ప్రతి ఒక్కరు మీకు కోపం ఎక్కువ అంటే కోపం ఎందుకు కోపమే నాకు చాలా కోపం ఒప్పేసుకుంటున్నా ఎందుకంటే చాలామంది అనేవారు కోపం ఉందని చెప్పకూడదు అలాగా నాకు నటించడం రాదండి కోపం అంటే కోపం వచ్చేస్తే కంట్రోల్ చేసుకోవడానికి చాలా టైం పట్టేది ఎందుకు కోపం వస్తుంది అంటే అక్కడ అబద్ధం ఆడదాం నిజాయితీగా లేకపోయినా బ్లఫ్ చేసి ఎవరినన్నా మోసం చేసిన అలాంటి వాటికి కోపం వచ్చేస్తుంది ఎందుకు దీనివల్ల వాళ్ళకి ఒరిగేది ఏంటి కొంచెం కంట్రోల్ చేసుకుని ఒక ప్రాణం నిలపడం కోసం అబద్ధం ఆడినా తప్పులేదు ఒక జీవితం బాగుపడడం కోసం ఒక నింద మీద వేసుకున్నా తప్పులేదు కానీ అనవసరమైన విషయాలకి ఊరికినే రాద్ధాంతాలు చేయడం అలాంటివి బ్లఫ్ చేయడం ఇలాంటివి నాకు నచ్చక కోపం వచ్చేసేది అవి నాకు ఒక బిరుదుల కింద అంటే నేను పబ్లిక్లో ఒక కొంచెం గట్టిగా మాట్లాడుతున్నాను అన్న దాని దగ్గర నుంచి తగ్గించాలి అంటే నాది కూడా కొంచెం ఒక్కొక్కసారి తెలియకుండా 2-3 టైమ్స్ అంటే స్పోర్ట్స్ ఉమెన్ కదా లాంగ్ జంప్ హై జంప్ దూకేయడం అలవాటు అంటే మేళ్ళ మించి కిందకి దూకేసేదాన్ని అంటే ఆ నేర్చుకోవడం కోసం గడ్డి ఎక్కడ ఉంటే అక్కడ డాబా ఎక్కి డాబా మించి గడ్డిలోకి దూకేసేదాన్ని ఎవరైనా గోడలు అంటే గోడ గేట్లోంచి వస్తారు బయటికి నేను ఇలా జస్ట్ ఇలా పుట్ చేసి అలాగా పైకి దూకేసేదాన్ని అంటే అదొక ప్రాక్టీస్లో చూసుకుని అలా హై జంప్ లాంగ్ జంప్లో అని అలా షార్ట్ పట్టు అమ్మ మీద వేసుకుంటా అనేవారు ఆ గుండె ఇలా పెట్టుకుని విసిరేసేదాన్ని అంటే బోన్ వెయిట్ బాగా అలా అట్లా స్పోర్ట్స్ ఉమెన్ మూలంగా కోపం ఉండేదో అగ్రెసివ్నెస్ స్పీడు అన్నీ ఉండేవి అనుకుంటా నాకు తెలియకుండానే ఇప్పుడు కాలక్రమాన్ని కొంచెం అవి తగ్గి ఉంటాయి తగ్గుతూ వచ్చినాయి అలాగా లైఫ్ లీడ్ చేసుకుంటూ వచ్చాను తర్వాత సో అంటే కాకినాడ కార్పొరేటర్గా ఏ విధంగా మారారు అసలు అప్పుడు ఆ రోజుల్లో తెలుగుదేశం నుంచే మీరు రావాలని ఎందుకు అనుకున్నారు ఆ పార్టీని ఎందుకు సెలెక్ట్ చేసుకున్నారు మంచిగా వస్తున్నాడు గారు అంటే నేను డాక్టర్ మిత్రా గారు పరిచయం ఉందన్నాను కదా మా హస్బెండ్ గ్లోబల్ హాస్పిటల్ వైస్ ప్రెసిడెంట్గా చేసేవారు అలాగా డాక్టర్ రవీంద్రనాథ్ గారు మాకు అంటే చాలా అంటే వాళ్ళ ఫ్యామిలీలో మెంబర్గా బాగా చూసేవారు ఆయన ఈ డాక్టర్ మిత్రా గారు చూసి అప్పుడే చిరంజీవి గారు కొత్తగా పార్టీ పెట్టారు ప్రజారాజ్యం అని చూసి బాగా మాట్లాడుతున్నావు అమ్మా నీ మాటలకు అందరూ ఇన్స్పైర్ అవుతున్నారు నీలో ఏదో కొంచెం ఏదో ఒకటి ఉంది నీ దగ్గర నువ్వు ఈ సంస్థ తరపున ఎన్ని కార్యక్రమాలు చేస్తున్నావు కదా ఈ సంస్థ తరపున చిరంజీవి గారిని కలుపుతూ ఎందుకు కార్యక్రమాలు చేయకూడదు ప్రజారాజ్యం తరపున నువ్వు ఎందుకు కార్యక్రమాలు చేయకూడదు అని అడిగారు అయితే చేస్తాను సార్ మీరు చెప్తున్నారు కనుక చేస్తాను అంటే మాట తీయలేక పెద్దవాళ్ళు వాళ్ళ మాట గమ్మున తీయలేక నేను సరే అని చెప్పేసి నీకోసం నేనున్నాను అన్న ఒక బ్యానరు అలాగే ప్రజారాజ్యం బ్యానర్తో హైదరాబాద్ కాకినాడ షటిల్ చేస్తూ కార్యక్రమాలు చేయడం మొదలుపెట్టాను అప్పుడు నన్ను వారధికి స్పీకర్గా పంపించారు మీరు ప్రతి వారధి ఈస్ట్ గోదావరిలో వారధి మీటింగ్స్ జరిగేవి అంటే ఉమెన్ ఎంపవర్మెంట్ గురించి అంటే ఉమెన్ని బాగా ఎంకరేజ్ చేస్తూ అంటే అప్పుడు ప్రజారాజ్యం మెయిన్ ఏంటంటే మహిళలకు పెద్దపీట వేస్తాం సో అలాగా మేము స్పీకర్గా రావడం నేనేమో అంటే నాకు తెలియకుండానే నన్ను యాస్పిరెంట్ని చేశారు నేను అంటే ఎమ్మెల్యే పోటీ చేయాలని కానీ ఇంకా సీట్ కావాలని నేను అనుకోలేదు అప్పుడు కాకపోతే నాకు తెలియకుండా కాకినాడ 2 అని 1-2 ఉంటాయి కాకినాడ 2 రూరల్ 1 అత్తగారిల్లు అయితే కాకినాడ 2 పుట్టిల్లు ఓకే కాకినాడ 2లో అంటే గంగరాజనగర్ ఉంది నేను అక్కడే పుట్టి పెరిగాను సో అది అమ్మగారి ఇల్లు గాంధీనగర్ ఉంది ఇప్పుడు నేను 38 వార్డు కార్పొరేటర్గా ఉన్నది అది అత్తగారి ఇల్లు ఓకే ఓకే సో కాకినాడ 1 ఏమో అత్తగారి ఇల్లు 2 ఏమో పుట్టి పెరిగిన వాళ్ళు
అక్కడ ఇంకా నేను కాకినాడలో పుట్టి పెరిగాను, కాకినాడలోనే విద్యాభ్యాసం. నాది 8th క్లాస్ నుంచి నవభారత్ నుంచి డిగ్రీ పిఆర్ కాలేజ్ వరకు బిఏ పిఆర్ కాలేజ్ పాలిటిక్స్ చేశాను. అక్కడ వరకు నేను అక్కడే పుట్టి పెరిగాను అన్నది ఎవరికి ఓకే తెలియదేమో, అంటే చెప్తున్నా కూడా అర్థమయ్యేది కాదు. లేదు ఈమె హైదరాబాద్ నుంచి ఇంపోర్టెడ్, ఈవిడి ఫ్యాషన్ డిజైనర్, ఇంపోర్టెడ్ ఈవిడి కాకినాడ కాదు అనేవారు. సరే ఇంకా సరే మనకి ఏముంది ఇందులో, ఏది అనుకుంటే అది అనుకునేవాడిని. నేను కూడా లైట్ తీసుకుండేదాన్ని. మనకు కావాల్సిందే సర్వీసు కావాలన్నప్పుడు ఇవన్నీ లైట్ తీసుకోవాలండి. సరే చాలా కార్యక్రమాలు చేశాను. చాలా కార్యక్రమాలు అందరూ ఎస్సీ ఎస్టీ బీసీ మైనారిటీలు సదస్సు అని మాకినీటి శేషకుమారి ఆధ్వర్యంలో అని చెప్పి, అలాగే ప్రజారాజ్యం తరపు నుంచి చాలా కార్యక్రమాలు. అసలు ఇవి ఎందుకంటే ప్రజల్లోకి చాలా తొందరగా స్పీడ్గా వెళ్ళి. సండే వాళ్ళ అమ్మ వస్తుంది, అమ్మ వచ్చేసినట్టుంది. ఏంటిది? ఏంటి ఏదో వెరైటీ స్మెల్ వస్తుంది? మందు తాగుతున్నారా? ఏంటిది? అలారే కేస్ బిల్ తీసుకొచ్చి ఫ్రిడ్జ్ లో పెట్టేసిన. సాయంత్రం రవి గోడక బట్టలు తెస్తాడంట. చికెన్ గుడ్లు ఫిష్ మీరే చూసుకోండి. ఏంటే మా మమ్మీరా